YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။ဖေ။မင်းကဒီမှာလာပွဲမနေနဲ့။မင်းညာတောက်တဲ့အတူရောဘုံမနေမသွားသေး။နောက်တော့မင်းညာရှော့ရဘူးလေတော့နော်။မင်းတို့တော့စကားညာကွာ။ညာအရှင်းကောင်မပြေသေးတော့။ရိုးတဲ့နေပြောအမတော့တော့မရှိသေးဘူးကွာဆောင်းတော့မပြရသေးဘူးဟာမင်းငါရှိရချီဘူးမင်းရှိရတော့ငါပြန်ချီအောင်မှာကွာငါဒီမှာငါဆော်လဲကွာတော့ဒီကွာနေပြီမင်းရတယ်ကျင်းမကောင်းပါဘွာ။ပုံလာကြည့်အောင်မရသေးဘူး။ဒန်းကြီးကပိတ်လူကရှားတယ်။စီဖို့ပဲရတယ်။မင်းရေတော့ပြီးလား။ရေတော့။ဟမ်။ငါမနဲ့သွားတဲ့ကမင်းရေးတာ။အခုချိန်ကမပြီးသေးဘူး။ဒါဒါအမှုပညာလုံနေတာကွာ။သင်္ချာအတွက်နေရမဟုတ်ဘူး။သင်တန်းနဲ့ပေါင်းရင်သုံးရမယ်လို့တရားသေးသတ်မှတ်လို့မရဘူးကွာ။နေရာရဲ့အားလုံးကဟော်ဒီ။ဒီထဲကနေလာ။မှားပါတယ်ကွာ။မှားပါတယ်။ငါမေးမိတာကွာ။ငါမှားတာကွာ။ဟဲ့။မင်းညနေပိုင်းကကားဆွဲအောင်ပါအစွဲတော့ကွာငါဒီတစ်ချင်းလေးပြအောင်ဆက်ရေးလိုက်အောင်မယ်။မင်းညကျစိုက်ပေါ်မှာမလား။ယူသွားလိုက်ပြီကား။ဟာငါဒီနေ့ဆိုင်တော့ဘူးကွာ။နားတယ်။မင်းမဆိုးလို့ဆိုတော့ငါပဲဆွဲလိုက်ပါမယ်။သတိတော့ဆောင်မှာကွာလာရ။စားကြည့်သေးပါဘူး။မင်းကမင်းသွားဆောင်လိုက်။လာပါကွာမင်းရတယ်။သမီးဆောင်မှာမင်းအဲ့ဒီချင်းလေးဆက်ရေးနိုင်တယ်။သွားမလား။ကဲမင်းသွားလိုက်ပါ။ဟဲ့။ငါအေးမကြည့်ဘူး။အေးမင်းမပါလာလို့ရှိရင်မှုရမေးအောင်မယ်။ဟဲ့။ငါတို့ဒီအဆောင်လားကောကြိုးပေးပြီးပြီကွာ။အမွေးတော့ငါတို့မင်းစားရစီမပြေးရသေးဘူး။ဒါကြီးမပြေးဘဲနဲ့သွားစားရင်မျက်နှာပူစရာကြီး။မင်းရတယ်အထူးစားတော့လေအခုမှမျက်နှာပူနေတယ်။ကားနဲ့ဒီလိုပဲစားနေကြအောင်။ဒါကတော့ဆောင်းလာရောက်။မင်းတို့ကစဉ်းစားမိရပါ။ဘာလဲကွာ။မင်းတို့စင်မှငါညဘက်အချိန်ပိုင်းတို့တွေဝင်တော့ရကောင်းမလား။ဟမ်။မင်းကဂီတာကြည့်တဲ့လက်ကကော်ဖီခွက်တွေကင်တော့မလို့လား။ဆိုင်ပေါ်ကွာမင်းကလေဂီတာကြည့်တဲ့လက်ကကော်ဖီခွက်မကင်ရလို့မင်းကဘသူကပြောလဲ။ခါလေအားနေကားဝီတော်ဝင်ခံရသေးရပဲ။ဟဲ့။ငါလည်းအဲ့ကော်ဖီဆိုင်မှာလုံးဝမကြသေးဘူးကွာ။သူတို့ဘက်ကလူလူလေလို့ပြောတာပဲ။ငါကြာကြီးပြောကြည့်လိုက်မယ်။ဟဲ့။နောက်ဘုံမင်းတို့ဆောက်ပါတော့ကြိုက်ကြိုက်ဝင်နေလို့လည်းဆိုလို့ပါဘောစင်မြင်မှာဆိုရင်ကျွန်တော်တကယ်ကြောင်လှုပ်လေးပြပါလားကြိုက်ဟဲ့မာလူခေါ်တာတော့ဟုတ်တယ်ကွာဒါပေမဲ့ဝေဒါဆိုတာဝေဒါတင်နေတဲ့ဘိုင်တက်ဖို့မှဖြစ်မှာဦးမင်းကအတွေ့အကြုံရှိရလားအတွေ့အကြုံပဲရှိပါမယ်ကြိုက်ရဲ့ဘောစင်မြင်မှာဆိုတော့ကြိုက်လုပ်တဲ့နေရာလေးတော့ပြပါကြိုက်ရဲ့ဩကြိုက်ဒီကောင်ကဟိုတချင်းနေပါလို့ဆိုတတ်တယ်ကြိုက်ရဲ့ကိလာလေးကောင်းကောင်းတည်တယ်ကဲဆိုရင်မင်းတို့ငါယုံမနေကွာ။အော်ဟုတ်ကဲ့ကြာဟုတ်ကဲ့။ဘုန်းနဲ့စီဘောပေါ်လာ။ဝေးတပါလေ။လက်လေ။အော်လက်တော့သိရပါဘောမွေ။ဒါရိုးလမ်းမဟုတ်ဘူး။ရောက်ခမအိမ်မှာရွှေချိန်မဲ့လက်တူတူပြောပါငွေငွေကြားသွားအောင်လာရှိဝင်တယ်ရောက်ခွန်ရေခုနလေးစောင်းစင်တွေ့ရတယ်ကိုမွေးကိုပြောပြန်စားရှင်ပြောကိုကော်ဖီဆိုင်မှာလို့ရပါတယ်အမလေကော်ဖီဆိုင်မှာကော်ဖီဘန်းကင်နေသူကများရောက်ခွန်ပါအိမ်မှာရွှေချိန်မဲ့လက်လေးပါအော်မွေးရလေကွာ
เจ้ามาမျိုးอยู่ตีสอดเด้ซะเตยะเด้เนี่ยตีสอดลงยาหมอบูมวยเนี่ยพี่เหรอดิเอลุยาเด้ซะตองดันอมเลยอูอเนซองลุบตะ6รอบตะเนี่ยเราสิมาดีเล็กกูคั่นกูอ่ะพาตุ้ยจ้องมาไม่สิบะเนี่ยดีเล็กกูยาล่ะอ๋อกูเทนน่ะเหรอเนี่ยตรุกูสวนซอดดิบ่อยู่ยงจิโลนี่หมอบ่เนาะหอบบ่พี่หอบบ่พี่อือดาแม้มันน่ะตัดสีซวยพี่แล้วญาไว้จะไว้ทาลงเด้ซะกูตลอดไปมั้นมาเลยเนาะ เป็นแม่เนี่ยเราไม่ป่าวมวยดีรู้แม่ป่าวมวยอ่ะกูชิดตัวเลยเนี่ยเนี่ยนิซะบัวซะกูเอาเลิกได้อายเลยออกมาป่ะหอบป่ะพี่ทําไมซะทําไมเนาะซะมันอ๋อทําไมมาซะแกทําไมซะลูกมาเดี๋ยวเป็นนี่เด้อซะ ไปต่อมากองสีโจต้านอยู่มั้ยลูกกองสีโจอ่ะนอกมาอยู่กูก็จะเอาขนาดนี้เก็บขนาดกูรู้เบรอละทําฮะชุบบ่ดีกว่าเบรอละทําแล้วสู่เราไม่มีหรอก ชีลาเรามาเป็นละทําทําดิมาฉันละทัดฉันนั้นละทัดลงยามเลยโหลฉันเทนนี่ลูกล่ะละทัดเด้อสรเอาละผัดจีอยู่ตัวตัวมาละทัดลงยาอ่ะฉันน้าเลยล่ะไม่มีบ่าเลยเนี่ยมันมีบ่าเลยมารู้เนี่ยละทัดพวกกิษาสึกาเปล่าดิอ่ะน่ะผัดมีบ่าเลยชื่อเซกาล่ะเปล่าแก่จ๋า บ่ตัดติอ่ถอกท้ามาเลยสิพี่รอบ่ซ่าจ้องมาเลยสิอะคู่แลจม้ามีบ่าเลยสิจ๋าเอาเลยไอ้รอจม้าบ่ว่าสิจม้าบ่าตาซ้อมแยกไปเลยสิ Thank you.
你讲你也是会的，以前是不是就比较笨一点？我呢，阿弟看来就讲不了。不管，我嘛是没有用，就让生活自然。 ใส่มาเลยตีอ่ะไม่ตีเปล่าเว้ยมาไม่ใช่อ๋อไอ้เราคุณตีอะไรเว้ยไม่ใช่กูจะตีหรอกอ่ะจะมาเปลี่ยนแบบอาซาชีเนี่ยอืมไอ้เราสุดคนนั้นตีได้มาใช่ไหมอ๋อไม่ไม่รับวันเนี่ยไม่วันต่อจะเปลี่ยนไม่รู้วันต่อจะล่ะอ๋อไม่รู้กูก็เปลี่ยนมาสักหน่อยดีกว่าเกี่ยวกับกูจะชาร์จแบบนั้นเหรอนะใส่มาเลยกูจะเช็ดตัวสิ่งนี้ตีละไอ้ที่ใช่มาต้องเปลี่ยนเนี่ยตีย้อมมาอันเบลมาละ อ่ะแล้วเราทำไมต้องเอาเนี่ยมวยต้องเอาดอกสีบาร์เลยใจเย็นโยยกูไปเดียวบอกไอ้เดียวเนี่ยเนาะที่มาที่นี่เนี่ยอะไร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 ไม่เอาใส่ไปหมดมันเนี่ยเดียวอยู่ไอ้เบี้ยเนี่ยเนี่ยมีเบี้ยเนี่ยไม่กูเนี่ยเนาะมวยเพราะฉะนั้นกูต้องมาใหม่มวยน้องสวยนี่ ใส่ไปได้ขาจ่ายกูไม่เอาเลยเนาะสั่งเลยเนาะมวยมีเนี่ยเอ็นเจียนเนี่ยกูสั่งเนาะกูว่าใส่มาสุดเลยแล้วมวยจูเดียกันจริงจริงดีนะกองเนี่ยนี่สาวห้าเลยรู้ป่าแล้วเนี่ยมวยอยู่ดีๆแล้วเนี่ยกูไม่ต้องมีเอาเลยละอ่ะไม่เลยแต่ที่ปุ่นพี่อ้อมเนี่ยอ่ะสุรุษีไอ้ใส่มันมาลงในรอบอ่ะมันลงในรอบไม่เอาเลยมวยตาไม่ต้องกูเนี่ยดูบาสีแต่เชี่ยวอะไรเชี่ยวนะเชิดดาวมวย กูง่ายง่ายเลยเดี๋ยวว่าจะเชื่อสุราวาดนะป่ะอาสุรพิชเชนโอเนี่ยเนี่ยมีอดัลอะไรจังเนี่ยคุณรู้ทุกข์ขันยังอาสุยมวยตะคุ่มมวยอย่าบ้าไม่ไม่เลยแต่เชนเนี่ยมวยเนี่ยมาดูกูจ้ะเชนเนี่ยมวยตะคุ่มมวยอย่าบ้าไม่ไม่เลยแต่เชนเนี่ยมวยเนี่ยมาดูกูจ้ะ ฮ่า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 ที่นี่ถ้าอยู่แค่นั้นเราเปลี่ยนไม่เลยฮะฮะมวยไม่ได้เรื่องมั้ยเช่นเนี่ยมวยเนี่ยไม่ต้องปุ่นเลยสุยแต่เช่นอ่ะกูแค่ยี่สาวสุยมวยอ่ะน้องยี่สาวบ้างเพราะน้องยี่สาวพี่มาเลยมวยมวยอ่ะกูเองบารมีพี่แบบไม่ยอมเลยก็เดี๋ยวนะแต่ถ้าแต่ มาม่าจะเอาไปเอาอะไรบุบยังไงเอาตัวพี่ได้มาละอ๋อคุยกันฉันเนี่ยไม่เอากอบีไซมามีวุ้นในตัวเลยนะกอบีไซมาเอาเงินเราจ่ายละเอาไปกันเนี่ยฉันเอากอบีไซมาเนี่ยเราลุบไปเราจะเอาเชียร์ยาจะลุกาเลทุ่มมองไปไหมไม่อยากจะเชียร์สุดละกางตาไม่เป็นโซ่เลย
น้องมาจะเอาแต่เชื่อสุราเมียบุนี่อ่ะนะโอเคกันยังจะน้องเงี้ยเงี้ยรีดเอาไว้เชื่อสุราอย่างว่าต้องมาละโปรเฟชชั่นเนี่ยสุราเดียวยังพิจารณาเก้ามาเลยเก้ามาอ๋อใช่นะสุยาบีเนาะคุณอาเลยมาโอเคมามาชอบดีมามีเอ๋แต่สุยาเจ้าสุดีมาจ้ามามาเอ๋ไม่สั่งอากูยืนรอให้สลายก่อนเนาะโอเคเจ้าสุดีมาเอ๋โอ้มามาเอ๋นั่นไม่เล่นมาป้าป้าเลยไม่คุณอาไม่รู้ก่อนเลยได้จ้ะมามาเราขอเลยได้ไหมอาสุนไม่ขอเลยได้ไหมคะแค่หรอกงาด้วยเราตามมือจงเอาบ้องยาดีอย่างกูยืนรอไอ้ฟงซ่าไอ้สุนฟงนั่นมาปีดามิวงาเลิกสักแกปีตัวดามิวเดี๋ยวโยนไปกว่ามาดูซะเราเอ๊ะงาเราดิปะดูสีมาเนี่ยฟงไม่สับกูบดุกุญญีมาแล้วอ่ะไม่อยู่อยู่อ่ะมาทีนี้ตุ้ยแกอ่ะมาเนี่ยโกก้าวลงกว่าฮะเฮ้ยเมียกูก้าวบ่เฉยไม้ตัดซี้ยงแล้วเว้ยโกก้าวน่ะจะทิ้งตีย่อล่ะโหเตี้ยอูดิกว่าดูเรียกเราตัดซี้ยงประสันเบบี้ซี้อ่ะแม่นเลยแต่ทําไมอกุญญีโดว่าอย่างเดียวอกุญญีปี้มั้ยสวยคีเต็นน่ะแค่ช้าๆดิกว่าอ้าเราเปียวนี่ฮะเฮ้ยไอ้บ่าเมียเราดิเมียด้วยแหละเมียเฮ้ยต่อจาเนาะสปอนเซอร์มามาอีกเลยผิดนี่โหย่อดีมาเมียจ้ะแกอ่ะแม่มามันไม่ติกูเนี่ยไม่ยินดีอ่ะตัวน่ะบาเลยตัวกุญญีพยาเสียซะไซมองฉိတ်ท่าลูกอ๋อไซมองก็ไม่ฉိတ်ท่าอูเลยมวยแต่แม้ไอ้เตเดียวตัวเลยซะมิงลาเว้ยเลยมวยมองล่ะกูกั้นย่อๆไม่ล้มน่ะเนาะกูๆๆผิดตัวมั้ยอ๋อมวยอ่ะดิกว่าไอ้เตียดีโฟนนัมเบอร์เลยไปอ่ะเนี่ยไอ้เหล่านี้กบ่าเป็ดนี่เสียไม่รู้บ่วูมวยเดี๋ยวเอ๊ะกูได้ไปซะเนี่ยซะอ่ะเนาะกดมั้ยแกเปล่าด่าเว้ยสกาเล่นจ้ะล้วยดิย่ะนี่สิมาตะบิดิชิดะซัวใจใจจะเอาตะเกียบเปียวเนี่ยน้องเนี่ยบ่เข้าบ่าวเนาะโอ้มีงาน้องมาบ่ตั๋วไอ้นี่มีซามีมาตั๋วเลยตั๋วตั๋วตั๋วโอ๊ยตาเลยท้าแกตั๋วเลยเดี๋ยวซุยมาละเด้ใต้เมียบอกว่าเนี่ยแหละปู่ก็เลยเอาไปปาเซนยาเลยชาซิมบิวกว่าเอาซื้อเลยโหไม่น่าจะน่าดิมาซื้อเลยงาไปซื้อไล่ป่าแล้วนะกว่าเมียเสียอยู่แล้วปะสันเนี่ยแหละญาดิงาแล้วไม่เอาอ้าล่ะล่ะส่งจีอ่ะเลยปีอ่ะတော့มั้ยมวยโหเลยทําไมเสียแทบปีเอามั้ยกว่าเมียอ่ะกว่าเปล่ามาดูดิจ้ะเอ๊ะเปล่ามาดูมาห่อโหลขัดนี่ล่ะโหกว่าครับว่าเลยว่าตะกองจั่วสรแล้วแกๆๆพยายามขึ้นตาสิไม่เปรอสรตรุกูนี่ต้องต้อมมันติดหรอเฮ้ยๆๆเมนูงารู้ว่าชวนญีโกเลยเนาะเฮ้ยเมนชื่องาซา
我是要来，我不敢杀我，我好冷了。你看，这水平表得的喏。我没人摸你了哦，哎，同阿没时间了，不要了哦。哇，阿是来我们表了。你来帮阿妈撇两把来，不好不挂。阿松姐，上次来，阿妹那边的，你来手里来讲嘛。这么大片啊，你来手里来，阿没用啥也不挂。 啊，没人，农村太贵了，你哪里买去的？哦，没人，我有乡下没路跑过。哎呀，我这苦了，谁拿米的过？没，妈妈不要紧吧？没人，把路都标完了，过，小家呗过，过来我再想。哦，我标紧了，路没毛病过。哦，我路路没路的过，我搞没路没下过，标紧吧，路标了。 啊，天天多嘛，我马路天天也嘛的，我都外面给啥事都行，路外头行，风沙里走路没有风那个避难不了，没风沙进来过，天天这样的过。没弄你啊，妈妈。家里吧，妈妈。咱就是这块。 不要忘了，妈妈放心了，没事。奶奶，看。啊，这种你没看上吧？放开手，不要忘了。我这种人，妈妈那这种家婆嘛，是的嘛。妈妈过年都要包下来吃的，这种妈妈包下来的吧。这种妈妈过年都包起来吃嘛。 阿弟，那边来表吧。这里我妈妈，这里我哥比赛嘛，六六八的，这里我阿爷阿弟，他爹就带十几把的毛皮包来给你。阿妹，哎，六弟啊，这里我也三万的。 是吧，妈妈妈妈的，那条布你搞来呢？俺老哥里面是，这弄别人拿的吧？哎，他妈妈就没接了吧？妈妈，俺老，俺老说了他，没俺当搞那呗，谁会偷吧？啊，哎呀，没骗人吧，妈妈耶，谁会偷布是吧？那三年伢一搞嘛，妈妈耶。 妈妈说了，俺老没好过嘞，没那谁会偷过三拉水的水，俺也可以偷过一段。妈妈过年给买的票。妈妈，这弄得给票你了，妈妈。给票你啊。妈妈，这钱也比大本的包老些。林阿婆老多喜欢妈妈。高明，俺说明，这钱谁来？ 比如，生日偷过转，不老公家门，把一路二楼锁了，没得谁送上他来，被妈妈骗着骗。啊啊！我喊他来打妈妈耶，妈妈是压力。啊，可能你们庙里面的这种会偷被门锁，家里压着。啊，这种妈妈不如去做点点么那么地道吧，妈妈耶。当然得苦了些呢，没一路的苦过。 老妹，你送些茶呗，酸公煮茶比较怎么样？熬面熬的怎么样？看那大宝贝多瘦哟，老细致。啊，谁家吧，妈妈？这喏，谁会偷困难也没说，这喏酸公煮茶比较老妈妈个面。没那，输了一片大的水，没可以生意也变大了啊喽。啊，换大来家妈妈耶。 对，没把人家表扬到，这种黑料子玩到我，不行吧？没，姑姑家了，看嘛，就玩到有没得啥目标？姑爷，现在对了，妈妈没表扬。不对，姑爸没对。 哎，俺老没对路嘞。
မင်းနောက်ကနေပြီးတော့ဘာတွေများလုပ်နေမလဲဆိုပြီးတော့လိုက်ကြည့်ပါကြည့်လားတော့ကိုရဲလာတော့ဘွာကျွန်မလိုက်ဘူးနေပေါင်းခင်ဗျာဒီကမလိုက်ချင်တယ်ဒီစားအောင်လေမင်းနဲ့ဘာဆိုင်လို့ပြောရတာလဲဘာဖြစ်လဲလဲဒီလားအော်ကျွန်တော်သိစရာမလိုဘူးလေဗျာအခုကကျွန်တော်အမြင်မတော်တော့ဘူးလားခက်ဆုံးမပြောင်းတော့ဘာမှချင်မှာမဟုတ်ကောင်းလိုက်လားတယောက်ကလည်းခက်လို့လေတယောက်ကလည်းမမှာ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 းကျွန်တော်ဝေးပါဘူး။ရှင်နညနာမီးလောင်တဲ့တန်ရာတော့ဆရာတို့ပြောင်းဟူတာပြီမှာပါဒါပေမဲ့မျိုးလုံးထိမထိဆိုတာကတော့ညနာတန်ရာပျောက်သွားမှာပဲဆက်ပြီးစမ်းသပ်လို့ရမှာဆရာဘူးရဲ့မျိုးလုံးတော့ဘာမှမဖြစ်တော့ပါဘူးနော်ဆရာစိတ်ချပါဆရာတို့အစွမ်းကိုစူးစမ်းပြီးမှာမျက်စိတော့ဆိုတော့မျက်စိကုဆရာဝန်နဲ့ပြရမှာကဲဆရာကူမွေးရဲ့မျက်လုံးလေးဘာမှမဖြစ်တော့ပါဘူးနော်မွေးရဲ့စိတ်ကောင်းရှိတာပဲကွာသူကံကောင်းပါပါခက်ဆုံးပြဿနာရှိသေးရလားဟောင်းတော့စရချီချီရမှာပေါ့ကွာမင်းရယ်ကွာအုံနာကြောင့်လည်းမသိရတယ်မဟုတ်ပဲနဲ့သူ့တော့ကတိကသက်နိုင်တာသူပဲရှိတယ်သူကြတော့ချီးလို့မဖြစ်ဘူးကွာဘောရံမင်းမင်းမမစီချီပါလား
说到我吧，你跟他嫂子来。这是为了啥？呀妈呀！佳怡，看守在我们这里玩了。看守困难一点了，但是今天我把人家看一下行不行呢？是啊，我妈的那三年内来诈骗了我们。好的，我打算就那三年的下多进来我们，到时候你帮我。不读了。我干嘛我呀？我看没有。俺爹也没信用我呀，我一转头把大门打开，我怕你。哪里没有啊？我把啥钱没？哪里没啥钱？我看没被那麻烦的人了。你看那个男的在家里了，家里什么玩意？在那老多水鱼，刚女嘞，看那个那干的什么玩意？明天就问你了，别带了，别带什么玩意？那没几下了，味道恁得炸多了呢。好的什么玩意？味道嘞，那没三阿王的嘛，老炸完了。哦，那所以呢，那没么包呢呢？那没把你他爹爹嘞，是吧？什么又不买恁恁那表？他们看谁有人来拿呢？小蚂蚁，哎吧，小蚂蚁谁在这边来呢？小蚂蚁这边来点谁了？他们慢慢打没喏。那边他们么家么家，小蚂蚁有拉皮没？哎，他们来小蚂蚁，他们也要个钱留底呀嘛不？家里嘛，他们有谁变谁好没哩？家嘛有有谁喏？他们好什么？没，小白的皮皮喏，小米老虎配什么？爸妈咪好些哎，是啊，特别咪老尼家咪难丢是啊，特别爸妈咪好，阿妹，阿妹，阿妹，特别咪老尼家咪难丢咩，阿妹，特别咪老尼咪咪阿老咩，特别咪老尼家咪难丢咩，咪哩，是啊，我咪阿老尼咪耶。你老人家那边啊，没，我完了，怎么也，你老人家不说话了没？怎么，你爸妈阿门的，怎么你老不你了，爸妈不接，怎么谁嘛阿门的阿老是吧嘞，怎么也。
มาตั้งใจได้ไผ่สาวยวยดาบ่สมหมดเลยจ้ะมาไส้หมวนซะเลยดูสิเนาะไม่ไส้หมวนซะเลยอย่างนั้นบ่ดามีเนี่ยหายแมงล่ะไผ่สาเลยอ่าเสียเปียงเลยจ้ะมาที่มานี่ไม่ก้าวเลยไม่ก้าวหรอกจ้ะอลุ่ยตัวไปทาบ่าเนี่ยเนี่ยโหก้าวตุ้ยโหลง่าขาได้ตะบ่จ้ะไปก้าวแน่มาแล้วไม่ถึงฉันเทียนอะไรสุดเทียนเลยแหละ มาดีเนี่ยลงเนี่ยตัดอันนี้ก็ไม่ยอมเปล่าทีมาฉันจะมาเอาใส่หนังชักยาวทำมันเลิกไปเลยจะมาวันนี้มาเก้าลงมันเน็ตตัดต่อหนีนี่อะไรนี่กลิ่นกระมาเลือกพูดออกมาจู้ซะมาจะเอาไปตีกันไหม ถึงเป็นสายเรือทุกคนมีช่วยอาตุ่นเลือดทำมีนัว ลงมาพี่ตัวข้างหน้าบ้านไม่ได้บ้านไม่ได้บ้านเด็กเอาไปกวาดเลยข้างอยู่ฟองตรงในยาที่สองสองเลยนะพี่ตัวฟองนี้แล้วบอกดูเบี้ยนี่อามาจับ
ดูแบบว่าพี่ซี้สรว่าชื่อแต่สามชื่อวันสามเข้าไปเอาละลุ้นๆเนี่ยแล้วก็ไม่ใช่ชื่อเนี่ยเปลี่ยนไปเลยอ่ะเมียเสียงอ่ะอยู่แล้วจะสั่นเปลี่ยนไปเอาขนาดเราสั่งไม่รู้อย่างกว่าอะไรไม่รู้จะว่ามันอะไรไม่รู้คงไม่รู้อ่ะมาคุยเนี่ยน่ะใจอ่ะเปลี่ยนไป แล้วน้องเสียงเปล่าเลยกว่าตะเกรุมวยเนี่ยสงว่าคว้ามาเลยดูสิเสกปูเนี่ยแหละไอ้ล่ะเนี่ยอีชายเนี่ยก็ไต่เสียได้มั้ยซวยได้กว่าซ้ายอ่ะเลยมาตั้วหน่อยถ้ามาตั้วได้แล้วลงไม่ปิดหรอกจ๋าอีตะบอกก่อนเลยมึงจะเจ็บอยู่ซะแล้วโลเล่จิไหนมาเลยกว่าผมมาก็เปล่าไปเชิญไว้ลงเยกุนเยกันลูกก็ไต่ต้นเนี่ย ไม่จริงไหนดิบ่เฮ้ยอืมมวยเนี่ยน่ะแต่กูเนี่ยยังต้องคุยอ่ะไม่สนใจมวยเนี่ยอายุมากกว่าแม้มาๆอยู่เปล่าๆมวยเนี่ยจริงๆตะมี้ตัวกู CMI Medical Checkup ลงไปตะมี้ ตมี้สีมาตุ้ยบิวอูเรียต้าญาณีปกติมันชื่อมางาตองตะตองลงไปชื่อมาดิอะคุตมี้อ่ะโกตองจองๆชื่อนี่แหละตมี้อ้าวสอตมี้บาซะละบ่ล่ะสยามมายีนี่เนี่ยก็ตมี้อ่ะยูเรนเฉยๆอสาโทรีกูตาสิเจนเลยตมี้ตมี้มามีบ่าริยอชื่อล่ะตมี้มามีบ่าน่ะบ่าลงซ้อมมาบ่าวตมี้อ่ะญีกูมองนัวริยอ เนี่ยเต้าที่เราจะมีมาใช่ไหมกูแค่นี่เขาก็อะไรกูแค่มานี่แล้วได้สีสวยอ่ะญาเลยใส่ใจอ่ะพี่ว่ามวยอยู่แล้วเสียงละสาวอะไรสุดกูแค่ไอ้ยาเลยเล่นดีกว่าไหม มวยกูแค่พิสูจน์อะไรกูแค่ไม่เป็นแม่มาอุ้มมวยกูแค่ไม่เสียมปูแน่นอนกูแค่นี้เข้ามาเลยกูแค่เกลือมีมวยยังยังลงหลีบเย็นมันยาเราสวยกูแค่มวยบีน่ามาตลอดชีพมาเลย มวยอะไรมวยยังไม่ลงเนี่ยบาลุเปลี่ยนมาก้อนมาเลยมวยมวยยังไม่ลงเนี่ยเปลี่ยนก้อนหนาโก้แค่โนเสียวุ้ยเนี่ยแต่งไม่ไปกูไปมาบ่แค่ด่าตะมีเยโยเรนเฉินสีสุราเลยลูเตียมาเตี่ยวตัวว่าช้าด่าตะมีย่าบาดเลยเสียมาอีโร่จีบีซีเซนจ้าล่ะบ่เยโยเรนเฉินสีอสาโทรโลตะมีด้วยอ่องเย็นน้อยตะมีตาตะมีอยู่ก็แค่ตัวไปเนาะ ตมีตอนตมีอยู่อาศัยแล้วไม่ใช่ดีบ่ซะมาเยไอ้หนองพี่บ่แล้วไม่เส้นซ่าดอกบ่อีหลีอะล่ะสุเลยก้าวมาเลยตมีตะคู่รอชื่อเลยตมีเสื้อมันมันตาเอาเมเนาะจ้ํามาอยู่วิวแซ่เมจ้ํามาอยู่อิญน้องให้ปู่วิวแซ่รอมาตมีเว้ยเนี่ยลงนี่เปลี่ยนเมียเอาเราสวยกูแค่ปุ้ยไปหน้ามาตะลุชิไปมาล่ะลูก ทำไมจุดดำย้ายไปเนาะตัวเสี้ยวตายเลยล่ะตายไปแล้วตีจานลูกหลานไปแล้วมาตายแล้ว
ี่ต้องเหนื่อยใช่ไหมใช่ใช่ใช่มาให้ดูเนาะมาให้ดูมาดีแล้วล่ะHello? Oh, okay, Mom. I'm going to go to the house. Hey, I'm going to go to the house. I'm going to go to the house. อมีอมีจ๋าล่ะกูข้างเอาเองบางข้างเปลี่ยนตัวได้เลยตะมี้กูจ๋าล่ะอ๋อตุ๊เปลี่ยนออกมาได้มั้ยตะอ่องนี่เสี่ยวิงหล่าเลยมั้ยเสี่ยวิงอ่ะตะมี้ซื้อหวังสิไม่ไปซะเปล่ามั้ยเนี่ยดู ใช่ดังนั้นเนี่ยเรื่องซีรีส์กิสซ่าเหรอซีรีส์ซ่าเลิกไปแล้วจนเราพูดดีกว่าไรสุดาซีรีส์กิสซ่าจะมาเอาบ้างมาจนเรามาเสียโอกาสนี้ดีกว่าทำยังไงจนเรา ตัวซีรีส์ถูกไปในปัญญาเสียเดียวตัวเราเสียขนาดเราที่พิเศษเราทำไปในมาหรือเปล่าตัวเราอายุบอกกิสซาลิตุกุปุระเลยบ้างมาไม่บอกกิสซาบอกกิสซาไหมมันมาตีดูยามนะ จะน้อยไม่สุดเดียวจะน้อยมีแฮมมี่เดียวอย่าลองที่ใครมีตัวหรือเปล่าอะไรจะรับตัวสิกูไปจะรับมาไม่เจ้าบอกยาสูงมาม่าไม่เอาไปตีอะไรไม่สวยสุดหรอกมาม่าตีแล้วไม่ตีเนี่ยแล้วไม่ กูเปลี่ยนเนี่ยอารมณ์มันเลยบาไปเกลียดเรามาเอาเลยหน้าทุกคนมาไม่ใช่เปล่ามาเลยนายจะน้องกูยินดีไม่สวยเนี่ยจะมาบ้ามาเปลี่ยนเสียไม่ใช่เปล่าเกลียดจะมาแกมาเอาคนยืดยันยันต้องส่งมีแต่เราเปลี่ยนตัวให้สวยเนี่ยจะมาเอาหนุนยันต้องมาไปเกลียด
你妈没有生嘛？没睡觉的老太太，没人生的，我妈顶不住了。比如，你俩没睡觉，哭着闹，我妈我在家里哭，你把当面怎么好不说？我妈想，俺都想俺说话嘞，奶奶妈妈那啥对不呀？不管那人家的对，没人就当我家。那我想起别了。妈妈，我接受你一点嘛，你们啊。这老妈来的给姑娘留下来耶。这老姑娘没多大把头，妈妈希望我呢。那叫呢？妈妈是让你不要姑娘找我了吧？大妹，奶奶辛苦辛苦啊，老公妈呢？俺爹家老舅妈对的话，妈妈。搞那个地台面皮不是那咯，不然地公家没说那哦，就老是要我娘你的先生那拿歪个面。搞你，看什么搞嘞？老外大有地水送上他们吗？马上就涨嘞，老公涨了。我哪里涨嘛妈耶？就那我苦了苦你背咯，毛的也有几十年的买个面。那你那边啥要去的吧？呀。哦，咖啡菜嘛都非常好。咖啡菜咯，你家里没有皮包吗？就那西柚嘛，买千公里了吧？我老是要那个啥啦，西柚嘛买千公里了。谢谢。看我楼下是亚瑟的湖，亚来的湖呢？如果当时有我，放下来。好，好亚来的嘛，就让我闺女帮我看呀。今天被你弄定了。这这啥菜嘛啦？好白哎！哦，这大米肉也啥菜哩？好点嘛啦？好点，木爷，这啥菜哩？木爷懂了呀。我们有一点没，要你们没地方，我上边爱你哪么的。你们过年嘛，你点拢谁用啊？谁来就我们呀？没，我牛爷烧三顿，烧的多不严呗。嗯，牛爷爸爸都烧多呀嘞，烧三也不嘛不便宜的哈。后头你怎么也烧三备他来家里，如果怎么也谁用啊？谁拿的？你说了烧三点不牛，烧多呀？你嘛多。好大了呢。嗯。今年比较困难啊。sorry 家人，啊，怎么不跟妈话了？平妹，
ကျမရမကောင်းတော့မျက်လုံးနဲ့သိမဟုတ်ချင်တော့ဘူးအဲ့လားကျုပ်စင်းလေးကိုဓာရိုက်ပဲကြီးကျက်ပြီးတော့ပြင်မိလိုက်နော်ဟုတ်ကဲ့ပါဟိုကျွန်တော်ကြီးလှုပ်ထားလိုက်ပါမယ်ခင်ဗျာဒါနဲ့ဆောင်ခန့်စော်လာရလားဟင်ဟောဟိုခန့်စော်မလာဘူးပြကျွန်တော်မတွေးမိဘူးအော်ဟုတ်တယ်ဟုတ်တယ်ကျမကိုပြောတယ်သူ့မိတ်ဆွေတယောက်စင်းကိုတက်နေရတယ်ဆိုပြီးတော့ဟာဟုတ်တယ်ဗျာဟိုသူ့မိတ်ဆွေတယောက်စင်းကိုတောင်ကျွန်တော်လည်းပြောရတယ်ဟုတ်ပြီလေဂျာကြီးလည်းသူ့ကိုဖုန်းဆက်ပြီးနည်းနည်းပါပြောထားအောင်မို့အလုပ်တွေတိတ်မပြတ်စီနေလို့နော်ဟာဟုတ်ကဲ့ပါခင်ဗျာကျွန်တော်တေချာဖုန်းဆက်လိုက်ပါမယ်နော်ဟုတ်မတ်တူသခင်ကျွန်တော်ဘာများမှားစရာရှိသေးလဲမြာအဲ့ဆိုဒီတော့တွင်လေကျွန်မဆိုင်ကိုမလာဖြစ်တဲ့ဂျာကြီးပဲစင်ရင်းနေပါလေအားလုံးဒီကြအလုပ်ထားနိုင်နော်အဲ့ဆိုဒါပဲနော်ဂျာကြီးစိတ်ချပါခင်ဗျာနော်ဆိုင်ကျွန်တော်ပြန်ဆိုင်ထားလိုက်ပါမယ ไปอ่ะเลยกล้วยไม่พ่นน่ะจ้ะรอพ่นดิอีเว้ยช่ําแต่ตากันกาวบ่าวอยู่เว้ยอ่ะอเมโหเลยสั่นชื่อมาซ้อมสั่นเปลี่ยนพ่นมีสุดแล้วสั่นนี่ฉိတ်เปลี่ยนหมดล่ะอ๋อโอเคครับเมย์สั่นแล้วไม่พ่นน่ะจ้ะอยู่สรแล้วพ่อเตยเนี่ยช้าสั่นยาวอ๋อเบ็ดตัดไหนมาอ่ะเลยกล้วยอเมโหมาแล้วยินดีเสียเมียๆซะๆมาไม่ใช่ล่ะถ้าเรามาตะชู่ส่องนี่ม้วนน่ะดิ毛牛哟，没走路高路，肯定不漂亮。没路苦你的哎呀，放松下家的。路边那屋里嘞，不是哦，哎呦，土阿拉呀，咋的家呀？这一招牛，他没来没有表演路，没没表演给。好。没路苦你的哎呀。放松下家的，路边那屋里嘞，不是哦，哎呦，土阿拉呀，咋的家呀？这一招牛，他没来没有表演路，没没表演给。好，看着我弟了没？我表演给没吧？我乖，都看见谁们高兴嘛，输来。那位德米利在那边呢，阿老伯、阿干伯，阿婆婆、阿婆婶嘛说。好的，都得请我偷婆婆说的，都得要死呀！我阿姑你到哪里不散的了？我也没拿干干嘞，那老我顾不活转，都不要你了。
没发现了嘞，没有见了没拦过，你要讲一下。我谁没表过？没啥的过，我如果谁没表了，老老嘛被你过，老老嘛不生也嘛过。妈妈，我多比较过年到那，那麻烦我呢。妈妈不方便，你到那去，妈妈。你挂。那我留下麦了。好吧。喂。家家。好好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 好我拍摄的呀，必须要杀人。我替他们打个幺六零，现在没有了他来，谁变谁闹的路撇倒霉。我看守了他来，我也替必须要去拍大片。对，我看守要你。他说：“都变成了谁里的丑陋哑巴，都没水面露了，不管路哑巴的。”妈妈就拿表在洗手。好的，妈妈没有一个几月生啊，通表讲学，没对对查查身上被马屁啊。第四个，我怕他带个一个几月。好给表妈妈。可没马人生一年来别的哪里阿龙，妈妈偏心妹妹。家里没，没妈妈来参加里面。呀，好的，没妈我来参加里面的表你啊。妈妈，这侬妈妈是啊，过年到呢是吧？这侬这些看看片了，过年到哪吧？俺老党有啥计划了，妈妈嘞？妈嘞，没事啊。哎呀，啥道理啊？好吧，没来我也留你来说。好的，这侬我也留嘞。哎，这侬我也留来说啥嘞？这侬吃多，你老快被我这我也留你来么买？这侬要加班那么好不呀？没有嘞，要加班侬了，都要表你留嘞。没叫人，没吃毒素的面了吗？这样查来怎样？那现在嘛多苦嘛，光荣表嘛。老爱好嘛，面老嘛就看来快乐呀。高美丽，没吃毒的面啊，都讲不给地点撇保守啊。没帮忙的目的。哎，我没身上吧。Thank you.
ကိုကလက်ထပ်ပါဆိုတာတော့မင်းတို့ကောင်မျိုးကဘာလို့ဆက်ဆက်တရားနာနေလဲပြောပါမလားမြားပါစက်ကိုဖိတ်ထားရင်ကောင်းပြမင်းဘာဟောမလို့ငါပါစက်ကိုကြာဖိတ်ခိုင်းမင်းလိုအဆင့်နဲ့ဒီတက်တက်သူ့ကိုရဖို့လုံးဝမစင်ဘူး။နားလေ都啊不听那么没得酒的。啥也得不修吧，没买多啥呀。啊，你得抱乖了。临时搞的，不让我们上来。今天跟我妈在对，昨天我爸不来这天嘞。妈在哪？我骗你嘞，别在哪里，阿罗身边多啊，都偏心被买了。他们都来看没？都来看没？华天那两张脸，我拿没对，送他出来。他这个现在就是想上到七点。听不到吧？好少啊，就看咋了呀？少干点就来冒点雨的话，都还没有么？季节呗呢？半边天都来冒点雨。还得顾生那边的菜子，没人得扛住。在那的种地啊，苦苦撇拉皮收入线，没嘛过年买都这样么么辛苦啊，没买都看要的，啊，后来的老外几个，没嘛后边来地边来呢，老弟谁变嘛嘞？哎，都表得了的，没都来他来买收入线，你别在那里啊，老逼多嘛。你以前玩的那把嘞，谁里来没偷过呀没？不要挂，没没有嘞，谁顾别来买的挂？谁里偷啊？偷啊！那这天都谁过活的？那都我来太阳的事，还有什么金龙那关？顾客不都买了太阳？我一路骗你不着，顾客还没买完了太阳，我顾客不是离开了。我顾客还是不开开门，我告诉他不准，顾客不好，他车没买掉是吗？你哪看到不了了？好不买，没好不买。爸不好啊，爸嘞，
She alu lau pi mai. Dia ada dia lau ni. Cuma malu je. Cuma tetap pun dia lau kiap ni hai dia lah. Cuma keadaan main ni. Wei. Wei. Tami. Tami. Wei. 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 Tami. 我们家老五在干么子？不会的，我还是陪妈妈在干么子？呀，别啦！我看着，我也不要啦，好啦。爹妈，我阿妹在红西巴地，我好带妹妈翁啦，啊？ 哭了没得帮你们捞钱，捞来家伙好了。哎，我没得了你。你什么？都我没得捞亏不呀？都把捞钱打你们，嗯？都不走嘞？哎，没嘛，不要没嘛嘞。我不叫人。 送下来的，我妈来打的。看嫂，没，我又不留了嘛嘞。这送的苦我留着，这送的苦偏送不下来。 这态度也变老了，变高冷了。这态度变怂了呀！看啥？ 没得，都收收皮了嘛，今年农历过年也买。
Tìm nhé nào bỏ trẻ hào là tất tất lớn mà kì. Tôi hiểu chá mở mù là. Thì kẹt chế thì lô bé anh đến nào khai ra là. Ngắn nhận lòng này bèn nhìn ra bộ trẻ. Thì mấy màu lắc thả bài là. Ôi ạ. Mà rồi á lâu nhận chế nhìn thấy tình nhạc. Tôi bà gà bí sát chế nhìn nào. Nên bà gà chì chì phì mình lắc khả mì lại bà. Bà? I Nên tu bỏ mà bảo đi chết lấy sửa. Mà tí bảo đi hả? Tu lên nếp bỏ đoạn con dông phèo. Xí xin bế nì làm vậy đi. Nên ngô mà nì bán đâu hả? À khu chê mà. Khăn rồi lên nếp đẹp xe ra mà cả. Ngô nì mẹ sửa ngà tí. ไม่รู้บ้างว่าว่าจะง่ายอย่างจ้าเนี่ยเท่าเนี่ยที่จะไม่รู้เนาะบ้าง่ายอย่างจ้าจะเท่าเนี่ยที่จะเอาละเอาเด้อะคุณเนี่ยจะเอามาเนี่ยเท่าเนี่ยเปลี่ยนละดูจริงๆไปเลยกระดิ่งเนี่ยอุ้ยขาดดีลูกก็ไม่เนี่ยช่วยเชิดเขาละฮะนี่อย่างจ้าเพี้ยมาดีก็ไม่รู้ว่าว่าอ๋อ ผู้ชายอาสาดิที่เอ็งมามันใจกระโดดเล่นๆอย่างนี้เลยนะพอได้มามันนี่เอาเธอมาเมื่อตัวอาการที่แค่ซีซั่นที่ท้ายมันเล่นๆแล้วใจกระโดดไปบ้าง
没马路马马嘞，没么马跑过。得家了的苦啊，妈妈没帮忙。没看过我的话。妈妈把你留二年说，看守的那张哪里那么好？妈妈，我把屁股了。妈，妈，我把屁股了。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 妈，我把屁
อาซ่ามาว่ะมามาซื้อกันได้ป่ะดิปัดจิบ่ล่ะมามาดิจะไปจิอ่ะอ้าเนี่ยนี่มามามาไม่ผิดป่าวมามาแกก็มามาอาซ่ามาเองพี่โดก็ขึ้นไปจ้ะมามาบ้ามาไม่ผิดหรอกซะเตยอเตยใจล่ะมามาเองใช่แค่จะเส้นกูเนี่ยเนาะ ค่ะสอแม่มะม่าเนี่ยละแทบไปเลยอ่ะตะชิ้นสู่เราไม่ตุ้ยเราเนาะแม่มะม่าอ๋อตะชิ้นสู่ไปแล้วล่ะมะม่าตะชิ้นสู่น่าท่องจริงเหรอล่ะอ่ะสู่จนกูสู่ไปมั้ยเนี่ยอะคุณน่าท่องจริงน่ะไม่รู้แม่สู่นี่ถ้ากาแฟใส่ได้มาเอาสู่ไปแล้วล่ะมะม่ากาแฟใส่มาน่าท่องจริงเหรอล่ะ ตะเก๋ตะเก๋บ่าสุอเมโหติญะลิกูแค่ใส่มาตะชิ้นเปียนสู่มาเด้โหปริตัตติเนี่ยเตียงไม่เสร็จแต่ปวยสอลิตะมี้ตั้วจิ๋นเนี่ยเมนเนาะตะมี้อ่ะเมียเมียสิมาเมียตั้วจิ๋นอเมอ่ะแหละตะชิ้นสู่อ่ะน้าเนี่ยน้าถองน่ะลิโหยกก็รอใส่แท้มามั้นจิโลย่ะเวน้องหญิงเนาะอ๋อเอ๊ะๆก็จังบ่ท่านสอมีน้องเพิ่นอ๋อโหไอ้ตัวบ้าหมู่บ่าเนี่ยเปียโหตู้ไล่ฉิ่นแล้วสุโลษิ่งจนขอตั้วไล่บ่มา ก็อะไรก็เราอำนาจนี้เว้ยล่ะโหดิอ่ะมีดีเจ้านี่ไปแล้วสิมันไม่เปลี่ยนแปลงเลยอ่ะกูหลุดเปลี่ยนแปลงเลยสู่ว่าเลยต้นทะเคียนตุ้ยกินสายโยกอ่ะฉิงนี่ตะโกซู้นี่จ๋าแยกดีเจ้านี่บ่รู้ติเนี่ยแหละต้นทะเคียนอ่ะดีสายเป็นชิงเลยดิกว่า
လက်ကြတဲ့သူကတော့ကိုခန့်တော့ဖြစ်ပါရဲ့ခင်ဗျာThank you.
ni ngah di sahul ini. Ah, eh, asal kau jauh di sahul, apa nak bagi aku? Oh iya, aku. Pasal nak bagi aku, no? Iba iba. Iya, balik sah. Jadi mau apa sah, ni ano? Ah, iya. Mui, ngah di sahul ini. Ah, asal kau sahul, mana di sahul, apa ye bagi? Sahul bukan aku, no? Iba. Ano? Soal macam, nak cari. Sang pegang mana? Jaga. Sang pegang tak ke? Iba, iba. เฮ้ยมวยนี่กางล่ะน้าชุดชูอ๋อมาชูแล้วสาวหลังอะไรล่ะอืมโอเคมาลีมาตั้งไงจีนนี่ล่ะเด็กตัวที่ยกกระดูกเปล่าหลังมาจ่าดิวตัวงาสาวหลังห้าไปอ่ะมาชุดจังวันอยู่ปีจ่าบ้าไปอ๋อที่มาสาวติดเด่นเนาะอ๋อเอ้ยพี่ยังมาเอาที่สาวเลยบอกมาไปก่อนเนาะอ๋อเอ้ยนั่นเนาะ Okay, Mak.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  Okay, sao ngam lo la? Sao tu dia yau deh, no? Betul lah, mesti. Kau kah lah? Kau kah? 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 เรื่องเรื่องก่อนนะกูแค่กูแค่ลาตัวเองแค่สองมาด้วยเหรอวะผมไม่ลาบ่าวกูแค่มากูแค่เสร็จตัวยังกดเองนะไม่ยาอะไรเด้อไม่ตัวฉันเลยด้วยเลือดเชื่อมเลยอะไรที่อยู่เป็นลานายบ้านเลยครับ ตุลาตัวอะไรมวยตีเอ้ยบ้าอะไรสุดเลยมาตัวชาจีเลยมั้งเนาะโยยนี่โหมาอีกแล้วตัวมามวยเต็งอะไรหรืออะไรเชียวก้องเราบ่มวยเอ้ยก้องเราบ่นี่มันอะไรลงในเปียงก้องมูเนี่ยนี่มันอะไรแต่งเปียกบุตร ข้าสาวไม่เอามวยไม่เนี่ยกว่ามีมามาแล้วทำอะไรอ่ะตู้เสียวช่างมาแล้วเลยมามาส่งอะไรเลยตู้เสียวช่างมาแล้วเลยมามาส่งอะไรเลยตู้เสียวช่างมาแล้วเลย
tu sih jauh lah dia umur dia. Aku main tu sih lawan tu ti dia kuah. Tu ngau main ni dia. Wei, kian saja kuah. Nale barang kuah. Tapi luar ya. Kian dia yang sombong saja kuah dengan kian lah. ไอ้แกสิมาอย่าได้ไปบ่มาชิจนาอยู่ในแลกกันได้ยังไงกูไม่ผิดชนาอยู่ในแลกกันได้ยังบ่เอาบ่ได้มา ไม่ออปเรชั่นแล้วมั้ยเนาะเฮ้ยจะสอบชอบไปบ้างวะไม่เอาหรอกแกซอหน้าเต็นออกมาบ้างวะไม่เอาหน้าจอทับพี่เอามากันซะเสร็จจนเนาะ ไม่เอาไปวันจันทร์ทุนนั่นนะสิการีเนี่ยมวยเอ๋อว่าทับพี่มันเนี่ยว่าเสียจนเอาไปอาลูมุสโซโกจิอันนั้นมาได้เลยวันนี้แค่สองนี่มวยผมมาเปล่าดิฉันเลยสุดามาดีเลยมวยเนี่ยเมย์ผมมาเปล่าดิฉันเลยสุดา มาดีเลยไม่คุ้มใจมาไม่อยู่ที่ลุงนี่ช่างลุงยานี่ไปไหมไม่แม่ลุงเปลี่ยนไปแล้วเฉยใจไม่ตู้ช่างลุงยามาไม่เอาตรงนี้ไรใช่ไหม เจสุริโอฉันเอาไปรอมาสั่งลูกมาหมดทั้งบ่าวฉันเอาเจสุริโอเสียงพิเศษมาหมาวฉันเอาเมียฉันเจสุริโอเดินมาบ่าวฉันเอาลูกไปวิเล่ตู้เย็นเย็นเหล่านี้ก็เข้าไปกันที่พี่อ่างลูกไปเกเรมาหมาวแต่ตาลงเจสุริโอเดินมาสุดาฉันเอาอย่างจีบาร์เลย มาเกาหลีมาเนี่ยบอกว่ามาอีจ้าซ่าน่าอยู่ไหนมาสิ